สวัสดีค่ะพี่น้อง อันนั้นเด้อค่ะพี่น้องเด้อ มื้อนี้จูลี่มาเที่ยววินทรอปค่ะพี่น้อง จูลี่มาพ้อไอ้อิหยังก็ แบล็คฮอว์ทอร์นเชอร์รี่ค่ะพี่น้อง จูลี่เลยสิถ่ายให้พี่น้องได้เบิ่งเนาะค่ะเนาะ หน่วยมันแซ่บๆ ค่ะพี่น้อง ส่วนมากเพิ่นจะเอาไปเฮ็ดเจลลี่ เพิ่นจะเอาไปเฮ็ดแจมเนาะค่ะเนาะพี่น้องเนาะ แล้วก็ใบมันก็กินเป็นสลัดได้ค่ะพี่น้อง แต่ว่าต้องเป็นใบอ่อนๆ มัน ไอ้หัวก็เริ่มออกเนาะค่ะเนาะ เมคแจมแล้วก็เมคไซรัปนำค่ะ สำหรับหน่วยมันเนาะค่ะเนาะ เดี๋ยวเบิ่ง เดี๋ยวจูลี่สิให้เบิ่งเด้อค่ะเด้อพี่น้องเด้อ แถบบ้านจูลี่สิบ่มีเด้อค่ะ นี่ๆ เดี๋ยวจูลี่สิให้เบิ่งค่ะ นี่ค่ะพี่น้อง นี่ หน้าตามันจะเป็นแบบนี้เนาะค่ะเนาะ หน่วยมันสิออกหวานๆ เด้อค่ะเด้อพี่น้องเด้อ นี่ อุ้ย ดกอยู่ค่ะพี่น้อง เต็มอยู่ อยู่ข้าง นี่อยู่ข้างถนน จูลี่จอดถ่ายเด้อค่ะเด้อพี่น้องเด้อ นี่ เบิ่ง เดี๋ยวสิซิมให้เบิ่งเด้อค่ะ เพิ่นเอิ้นแบล็คฮอว์ทอร์น แบล็คฮอว์ทอร์นเบอร์รี่ เชอร์รี่ ว่าซั่น บ่แม่นเบอร์รี่ เชอร์รี่ ว่าซั่นค่ะพี่น้อง เบิ่ง เดี๋ยวจูลี่สิซิมให้เบิ่งเด้อค่ะเด้อ นี่ เบิ่งหน่วยมันค่ะพี่น้อง อันนี้สุกแล้วเด้อค่ะเด้อพี่น้อง อันนี้สุกแล้ว มา เดี๋ยวมาซิมกันค่ะ นี่เนาะค่ะเนาะ เดี๋ยวจูลี่ซิมให้เบิ่ง มันสิหวานค่ะพี่น้อง หวานแล้วก็เม็ดหลายๆ ค่ะพี่น้อง เม็ดหลายขนาดเลย แต่ว่าแฮ่งหวานค่ะ แซ่บ แซ่บ ซั่นแล้วเนาะค่ะเนาะพี่น้องเนาะ พอดีพ้อเลยจอดถ่ายให้เบิ่งค่ะพี่น้อง เดี๋ยวไปกันต่อค่ะ เดี๋ยวมาเบิ่งกันต่อเนาะค่ะเนาะ ว่าจูลี่สิพ้อหยังแน่มื้อนี้ค่ะพี่น้อง ไปค่ะไป โอ้ อันนี้ก็ดีอีกแบบหนึ่งเด้อค่ะพี่น้อง อันนี้เพิ่นสิเอิ้นโชคเชอร์รี่ อันนี้เพิ่นสิเอิ้นแบล็คโชคเชอร์รี่ค่ะพี่น้อง เบิ่งหน่วยมันค่ะ นี่ อันแถวบ้านจูลี่นี่บ่มีค่ะ หายากค่ะพี่น้อง นี่เบิ่ง เบิ่ง เบิ่ง อันนี้นั่น แบบนี้นั่น มันสิออก มันสิหวานอยู่ค่ะพี่น้อง หวาน แต่แฮ่งหวานฝาดๆ ค่ะ อันนี้ เดี๋ยวเด้อ เดี๋ยวจูลี่สิซิมให้เบิ่ง นี่ค่ะพี่น้อง อันนี้แบบนี้ค่ะ แบบนี้ก็หวานค่ะ เพิ่นสิเอาไปเฮ็ดเจลลี่คือกันค่ะ เฮ็ดเจลลี่ เฮ็ดแจมเนาะค่ะเนาะ แบบนี้หวาน แต่ว่ามันสิหวานออกฝาดๆ คือลูกหว้าบ้านเฮาค่ะพี่น้อง คือลูกหว้าเลยค่ะนี่ อันนี้มีเม็ดเดียวค่ะ อันนี้มีเม็ดเดียว อันนี้เพิ่นเอิ้นโชคเชอร์รี่เนาะค่ะเนาะ อันที่แล้วเพิ่นเอิ้นฮอว์ทอร์น HAW นะคะ ฮอว์ทอร์นเบอร์รี่ อันนี้โชคเชอร์รี่ แบล็คโชคเชอร์รี่ค่ะพี่น้อง อันนี้คือลูกหว้าบ้านเฮาเด้อ อันนี้รสชาติคือบักหว้าบ้านเฮาค่ะพี่น้อง ซั่นละเนาะค่ะเนาะ พามาเบิ่งค่ะ หายากค่ะแถวนี้ มันบ่แม่น แถวบ้านจูลี่อะค่ะพี่น้อง ไปค่ะ ไปกันต่อ หมากหว้าฝรั่งค่ะพี่น้อง ลูกหว้าฝรั่ง อุ๊ย ฝาด แต่หวาน ไปค่ะ ต่อ อันนี้บ่ทันได้สุกเด้อค่ะเด้อ อันนี้โชคเชอร์รี่ค่ะ ยังงามเลยค่ะพี่น้อง บ่ทันได้สุก ถ้าสุกแล้วลูกมันสิดำๆ เนาะค่ะเนาะพี่น้องเนาะ ถ้ามันสุกลูกมันสิดำๆ ค่ะพี่น้อง อันนี้มันยังแดงๆ อยู่ พุ้นน่ะ หน่วยตรงๆ เลยค่ะพี่น้อง นี่ ย่างตรงเลย โชคเชอร์รี่ อุ้ย ทางนี้หลายค่ะพี่น้อง ทางนี้หลาย นี่ ทางนี้เพิ่นสิเอิ้นอีสเทิร์นวอชิงตันเด้อค่ะพี่น้องเด้อ พุ้น โอ้ นี่พี่น้อง มา จูลี่เปรียบเทียบให้เบิ่งลูกมัน นี่ลูกดำๆ นี่สิสุกแล้วค่ะ อันซุมแดงๆ นี่ยังบ่ทันได้สุกเนาะค่ะเนาะ โอ้ย เห็นบ่เนาะค่ะเนาะพี่น้องเนาะ เห็นอยู่ดอกเนาะค่ะเนาะ นี่แดงๆ นี่ยังบ่ทันได้สุก แต่ดำๆ นี่สุกแล้วค่ะ นี่โชคเชอร์รี่ หรืออีกชื่อหนึ่งก็คอมมอนโชคเชอร์รี่เนาะค่ะเนาะพี่น้องเนาะ นี่ลูกหมากหว้า หมากหว้าฝรั่งค่ะพี่น้อง ลูกหว้าฝรั่งค่ะ นี่ฝาดๆ เนาะค่ะเนาะ นี่เบิ่งต้นนี่ค่ะพี่น้อง ลูกหว้า หมากหว้าฝรั่งค่ะพี่น้อง พุ้น เต็มต้นอยู่ค่ะ เห็นอยู่ดอกเนาะค่ะเนาะพี่น้องเนาะ ลูกแดงๆ อันนี้บ่ทันได้สุกเด้อค่ะเด้อพี่น้องเด้อ จั่งจูลี่ให้เบิ่งนั่นล่ะค่ะ ถ้าสุกแล้วมันสิลูกสีดำเนาะค่ะเนาะ นี่มันสิออกฝาด มันสิออกหวาน หวานฝาดๆ เด้อค่ะเด้อพี่น้องเด้อ นี่ หมากหว้าฝรั่งค่ะพี่น้อง หมากหว้าฝรั่ง ลูกหว้าฝรั่งค่ะ นี่อะค่ะพี่น้อง อุ้ย งามหลาย สะออนหลายค่ะพี่น้อง แถวบ้านจุลี่บ่มีค่ะ โอ้ย ถ้าแม่นจุลี่อยู่แถวนี้ จุลี่สิมาเก็บ เก็บไปเฮ็ดแยมค่ะพี่น้อง แซ่บ นี่ เห็นอยู่เนาะค่ะเนาะพี่น้องเนาะ นั่นล่ะค่ะ จิ้งตัน นี่จุลี่มาพ้อ บลูเอลเดอร์เบอร์รี่อีกแล้วค่ะพี่น้อง เบิ่ง เบิ่งค่ะพี่น้อง เบิ่งสภาพ สภาพอากาศ สภาพแวดล้อมนี่แตกต่างจากทางบ้านจุลี่ จุลี่บ่แน่ บ่คิดว่ามันสิมาเกิดแถวนี้เนาะค่ะเนาะ นี่มันเกิดอยู่ค่ะพี่น้อง นี่เด้อค่ะเด้อ บลูเอลเดอร์เบอร์รี่ค่ะพี่น้อง เบิ่ง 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 จุลี่สิพาไปซิม อันนั้นเด้อค่ะพี่น้อง อันป่าแถบนี่แหละค่ะ ที่มันมีงูมีพิษที่จุลี่เว้าพูดถึงบ่อยๆ เนาะค่ะเด้อพี่น้องเด้อ ทางบ้านจุลี่สิบ่มีงูมีพิษ ทางนี้มันสิมีงูมีพิษเนาะค่ะเนาะ พวกงูแมวเซาอย่างหมู่นี่แหละค่ะพี่น้อง นี่จุลี่บ่กล้าบุป่าเนาะค่ะเนาะ ย้านค่ะ ผู้ฮ้ายก็ย้านตายเด้อค่ะเด้อพี่น้องเด้อ พู้นพี่น้อง หน่วยใหญ่ใหญ่ มาเบิ่งค่ะพี่น้อง โอ้ เห็นชัดบ่เนาะ ย้อนแสงบ่เนาะพี่น้องเนาะ นั่น เดี๋ยวเด้อค่ะเด้อ เดี๋ยวจุลี่สิซิมให้เบิ่งดอกค่ะ นี่ นี่ค่ะพี่น้อง เดี๋ยวเรามาซิมนำกัน จุลี่สิซิมให้เบิ่งค่ะ เบิ่งมันสิแซ่บคือยังอยู่ทางบ้านจุลี่บ่เนาะค่ะเนาะ มาค่ะ เดี๋ยวมาเบิ่งค่ะ มาค่ะ มาซิมกันใหม่ค่ะ หว่างหนึ่งหั่น โทรศัพท์เข้า เอาใหม่ค่ะ เอาใหม่ นี่เนาะค่ะเนาะพี่น้องเนาะ ทางนี้สิส้ม อุ้ย ทางนี้สิส้มกว่าทางบ้านจุลี่ค่ะพี่น้อง ทางนี้บ่หวานค่ะ ลูกใหญ่ซื่อๆ แฮ่งบ่หวาน แถบบ้านจุลี่แซ่บกว่าเนาะค่ะเนาะพี่น้องเนาะ ไปค่ะไป โอ๊ย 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 ล้ม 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 ไปค่ะพี่น้อง ซั่นแล้วเนาะค่ะเนาะพี่น้องเนาะ จอดถ่ายให้เบิ่ง ซั่นกะคลิปนี้ก็สิเอาไว้เท่านี้ เดี๋ยวไปพ้อกันใหม่คลิปหน้า ขอบคุณหลายๆ ที่กดติดตาม กดไลค์ กดแชร์ พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย เห็นแม่น้ำบ่ค่ะ ด้านหลังจุลี่ สวยงาม ไปค่ะ ไปต่อ มันสิค่ำ